ফাল কামলা বেটাইন্তে ঘিওর লাড্ডু 16টা দিছইন, আর অউ রাস্তাত থই রাখছইন, আর কইছইন যে, "আল্লাহ, আমরা বাঁশ কাটাত লাগি যাইতাম গিয়া, দুয়ালো কামো ধরি লাইতাম, অগুইনতা থইলাম রে বা আল্লাহ, তুমার যে কুনু মখলুকে খাইবা, আমরার শিন্নি তুমি আল্লায় কবুল করবায়।" অগুইন থইয়া গেছইন গিয়া, তারা দুয়ালো তারা কাম ধরি লাইছইন। পলার তকি আলফা 16গু উবায় থাকি আইছইন, ইতা তো উপাস খালাস। আইয়া যেমনে দেখছইন, ঘিওর লাড্ডু সিলিক দের, আতে আতে লইলাইছইন। সর্দারে কইলো, "খবরদার, মুখো দিও না রে, লাড্ডু কয়টা গনিয়া দেখো।" বুলে, "হুজুর, লাড্ডু 16টা।" বুলে, "আমরা কয়জন?" বুলে, "আমরাও 16 জন।" বুলে, "মুখো দিও না, সরকারে আমরারে জিতা ধরতো পারের না, হাজার হাজার কেস থানার মধ্যে আছে, বস্তিত লামিয়া যাইতাম পারিয়ার না, কত মানুষ আমরার আত্মীয় স্বজন মারা গেলা, জানাজা শরিক অইতাম পারিয়ার না। লাড্ডু 16, আমরা 16, সরকারে সিআইডি ছাড়িছে, অগুইন খাইয়া আমরা মারা যাইতাম, আর সিআইডিকে খবর কইতো, আর সরকারে ডেড বডি উঠাইয়া নিতো, মাত মিলে তো?" হ্যাঁ? আল্লায় কইলা, আল্লার কাম তামশা দেখো বইয়া, ইতা দাদিন্তে গাইতা। সর্দারে অর্ডার দিলাইলো, সিআইডি অনো আছে, অগু খুজাইয়া বার করো। লাগি গেলা গিয়া 15 টাকায় সিআইডি খুজানিত। খুজাই খুজাই গিয়া পাইলা, পাতা সাতা উপরে দিয়া ফুতি রইছে, টাইমে উঠিয়া নমাজ পড়ে। জোরে কউক্কা সুবহানাল্লাহ। ইবায় কর, লাইন যেগু ইগু ঠিক আছে। ডাকনা ধরলা, ধরিয়া সর্দারর সামনে আনলা, সর্দারর সামনে আনলা। সর্দারে কইলো, "অগু খামাসুক, অগুরে আগে এগু খাওয়াও।" কসম খাইছে, খায় না। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وشفيعنا وحبيبنا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في كلامه المجيد والفرقان الحميد. بسم الله الرحمن الرحيم. كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم سيدنا مولانا محمد وعلى آل سيدنا. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. উড়িয়া যাও রে রাত্রির হাওয়া, উড়িয়া যাও রে মদিনায়। এই মাহফিল দিলের সালাম খানি পৌঁছাই দিও পাক রওজায়। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আরে আমার অবুঝ মন, আর দিও না যন্ত্রণা, ডানা যদি রইত আমার, উড়িয়া যাইতাম মদিনা। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আজকের এই মোতাবারক জলসার সভাপতি সাহেব, উপস্থিত হযরত উলামায়ে কেরাম, বড় জ্যেষ্ঠ মুরব্বিয়ান, নওজোয়ান বন্ধু অকল, আর বিশেষ করিয়া বাড়িঘরের পর্দানিশীন মা বইন অকল, আল্লাহর লাখো শুকুর, জলসা আরম্ভ অইছে আর মুমিন মুসলমান আওয়া শুরু অইছে, আর বয়ান শুরু অইছে, আর আমরা ই বয়ানরে লইতে আছি। ইলা এক দিন আইবো, এক মানষেও এক মানষরে বালা মাত কইতো নায়। ইলার সামনে দিয়ার আবো আছে ই তর্জ তরিকা আর রইবো। আর যে সময় অউ মাতখানিন কইবার আর মানুষ থাকতা নায়, আল্লায় কইবার মানুষ জমিনো থাকতা নায়, আল্লায় দুনিয়াও আর রাখতা নায়। সুবহানাল্লাহ। গিরস্তে যদি চাইন বাজার আটাইলিতা পারবা না? পারবা। ইতা বহুত লক্ষণ কিয়ামতর জাহির অইয়া আছে। আমরা দেখিয়ার, আলিম অকলে দেখরা, আমরারে বানানি অইছে আখেরাতর লাগি নি, কেনে রাজি নি না, খালি দুনিয়ার লাগি থাকলে রাজি। অখানতা একবার তা কউক্কা, আর আপনারা বালা আছইন নি? হকল বালা আছইন নি? আলহামদুলিল্লাহ। ইসমাইল সমন্দরী রহমতুল্লাহ আলাইহি দুইজনে গফ করি করি যাইন না নি? আর কইন না নি, "মামুজি, থুড়া উবাও, আমি বাড়িত থাকি কাপড় লইয়া আই, আমি বাজারো যাইতাম।" এক বেটা ইসমাইল সমন্দরী বহুত বড় দরজার অলি, তানরে কইছলা, গফ করি করি যাইরা আর কইতরা তে, "আপনে থুড়া দাঁড়াইন আর আমি বাড়িত থাকি কাপড় লইয়া আই, একলগে যাইমু।" 3 দিন উবাই রইছইন জাগাত। ই বেটা গিয়া তার কুনবায় গেছে গিয়া, মাত ইখানর আর খেয়াল করছে না। 3 দিন বাদে বারইয়া কইলো, "হুজুর, আপনে উবাত নি?" বলে, "তুমি নু কইছলায় উবাইতাম।" সুবহানাল্লাহ। 3 দিন গেল কিলা? আমি ওয়াদায় বন্দি। অউ যুবক অকলরে তাইন তাইন কইলা, "হুজুর, আপনে রওয়া লাগবো।" আমি গুনাগার মুখ দিয়া কইছলাম, "ইনশাআল্লাহ।" অউ ঠাটা পড়ছে। এক জরাও বেজার নায়, আমি খুশি। ওয়াজ এখন আমরার করবার সময় নি, হ্যাঁ? যেহেতু দাড়ি উঠিছে না, হেতু তো মনে হয় আইছি। আর এখন তো কিয়ামতর লক্ষণ মাতইন না কেনে? থুড়া থুড়া মাতিও রে বা। বহুত দিনে আইছি, মনে হয় এক 20 বছর বাদে আইছি না। আমরা ইতা গনা তো অইলো আন্দু গনা। হিন্দু মানষর গনা অইলো টাইম টেবিল ঠিক করিয়া, কিতা কইন? আমরা জিগাইলে বুলে, "আপনার বয়স কত অইছে?" বুলে, "ওই 3 কুড়ি 2 অইছে গিয়া," অলা কই না নি, অনুমানিক। তারা একেবারে বার নির্দিষ্ট করি কইতা পারইন, কিতা কইন। তবে আমরার লাগিন কুষ্টি ফুষ্টি ইতা গুনার দরকার নাই। আমরা আইছি আল্লার জমিনো, আল্লায় দিছইন, আলহামদুলিল্লাহ কউক্কা। আর একদিন ইখান থাকি আমরা যাইমু গিয়া, তবে আইছলাম খালি, যাইতাম কিছু লইয়া, আল্লাহুম্মা আমিন কউক্কা। চা যারা খাইতরা, আপনারা ই সওয়াবো লাগইন না জানি। আপনারা চা খাউক্কা, আর যারা চা খাইরা না, ও বাজু, ইতা কত বিল মানষে যার বারে বা, আমি তো আইয়া দেখলাম, আর এক এক মানুষ জলসার অলা পাগল আছইন, ইলা থাকলে না দুনিয়া চলবো নি কউক্কা চাইন। আপনারা হুরুমুখা এক ওয়াজর মানুষ, আপনারা এখনো রইছইন, আল্লায় আপনারারে হায়াত দেউক্কা, সুবহানাল্লাহ। সারা একলগে মরতা নায়, আজরাইল অত বেআন্দাজ নায় যে আস্তা আল্টর বারর জমিনো আইয়া হামলা ফালাই দিতা, কিতা কইন? হ্যাঁ? ও কিগু আইছলো যে গত বছর, 2 বছর থাকি আমরার ইতা খালি বাড়াবাড়ি চলের না নি হুজুর? হ্যাঁ? 2 বছর থাকি রীতিমতো নমাজ নাই রে বা, আতিকালর বাজার ইখান চৌরাহি, বুঝছইন নি? থানাও এখানে দাঁড়ো, ওসিয়ে কইছে, "তোমরার বাটে বাটে চলিও, খালি আমার চাকরি দেওয়াইও না।" পর্দা ফালাইয়া নমাজ, এর বাদেও খাদা না নি, মাতো নাকি? আমরা ইতা খাদা খারা জাত। নবীয়ে যখন কলিমার দাওয়াত দেওয়া শুরু করছলা, উটর বড় পিঠিত উঠিছিল নি? জানা আছে নি? তে বেশ আগে হুনছো মনে হয়, নাই নি? ও একারে ঠিক আছে। উটর বড়, আবু জেহেলে কইছে, "পারবায় নি, মোহাম্মদে নমাজ পড়িরা।" আর উটর বড় অগু নিয়া, ও অমুক জাগাত উট অগু জবো করা অইছে, বড় নিয়া উপরে ফালাইতায়, ও তো বেআন্দাজ বার অই গেছে, আর অগু ফালাইরা। অর্ডার দেরা এগু, কাম কররা আর অগু, নিষেধ কররা আর অগু, জোরে কউক্কা সুবহানাল্লাহ। এই আল্লার ই জমিন ইখান বুঝা বড় কঠিন অইবো, এর আগে যাওয়া লাগবো, যাওয়া লাগবো নায়? ও শেষ হইবে তোর মুসাফিরি, সফরে হবে শেষ। শেষ হইবে তোর মুসাফিরি, সফরে হবে শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। এই রে সাদা পোশাক, বলো, সাদা পোশাক গায়ে যাইতে হবে চিরতরে। 3.5 হাত মাটির ঘরে, নাই বিছানা অন্ধকারে, নাই রে কুটুম খেশ। বলো, নাই বিছানা অন্ধকারে, নাই রে কুটুম খেশ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। হায় রে সাদা পোশাক গায়ে দিয়া। শেষ হইবে তোর মুসাফিরি, ও শেষ হইবে তোর মুসাফিরি, সফর হবে শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। আমার চান্দ অকল, বুজুর্গ অকল, ভাই অকল, আই যাওয়ার সময় ইয়ালে কেউ রাখতা পারতা নায়। আর যুদি যাইবার সময় আয় না, 14 দোয়া করিয়াও যাইতায় পারতায় না, ইখান ঠিক না নি, মাতো নাকি? আমার ওয়াজ ইতা বালা লাগতো নায়, কারণ আমি এলকু বইয়া ওয়াজ করি না, আমারও ঠাকুরজিও দিলাইতায়, অইলে আছি না অইলে নাই, বুঝছইন নি? হো, আমি কওলে বন্দি, যেলা ইসমাইল সমন্দরি বন্দি আছলা, এরলাগি এখানে বেকার গেছে, তেবো গিয়া ভাগাইছি দুই তিন বাড়ি, বুঝছইন নি? সময় কাটাইতা তো, কিতা কও? অউ রোজা মাস আর আমরার জোয়ান ভাই অকলে বড় এক বালা কাম হিকিছইন, জানি না আপনারার দেশো ই বলা আছে কি নাই, time pass, carrom board এগু খেইড়া আছে নি? আল্লার দোয়াই রে। টাইম পাস করইন, টাইম পাস করইন। দিনখান কিতা, সময়খান কিতা? আচ্ছা, জোয়ান মরইন নি আপনারার ইতাত? মরইন নি? কম নি? আচ্ছা, তে এক করলে থুড়া লাভ আছে, কম মর। হাবগুলিন মরি গেলা গতবার, হউ যে কিতা আইছলো? করোনা, না নি? করোনা ভাইরাস, আল্লাহু আকবার, নামও তুলতে, করোনার না, করোনার অর্থ কিতা? আমি তো বুঝি করোনার অর্থ দয়া। অলা না নি হুজুর? যদিও বাংলা অয়, আমরা পড়ছি না, অইলে অত আউয়া নায়। করোনার অর্থ দয়া না নি? আল্লাহু আকবার। ইতায় ডরে মরি গেছইন গিয়া, আর আমরা হগু মরলাম। আমরা ইখান ভালা বুঝি, যেগে শবে বরাতো ফাও ধয় না, অগেও কয় আল্লাহ একজন, সুবহানাল্লাহ। আর মউত যেহেতু আইবো, হেতু মন কুনু বেটায় মারতা পারতা না। আমার মসজিদ এলাকাত কি ওলা না নি? সীসার লাখান মজবুত আকিদা তার। নমাজ, সারায় নমাজ পড়ি লইলে, আইজ মইনুদ্দিন মৌলভীর ইনো দরকার কিতা বা? সারা সাহেব অই গেলে গিয়া, আচ্ছা, রায়বরি সাহেব মিয়া আওয়ার দরকার নি? ইতা হকল সাবজেক্ট কঠিন, সুবহানাল্লাহ কউক্কা। একটাতাও সুজা নায়। খালি ভাত অইন খাওয়া সুজা, অইলে যুদি উড়াতাড়া করো, টাটা ফালাই দিবা। কত বেটাইন্তরে কিলাইয়া ছুটাইছি ভাত। ওভারটেক কুনটাত মানে নি? কুনটাত ওভারটেক মানে না। ওলা আপনে খাইতা, নবীর তরিকা, নবীজিয়ে ইতা সমস্ত আমরারে অক্ষরে অক্ষরে বুঝাইয়া দিয়া গেছইন, আর আমরা পালন করতাম। আর কবরো থাকি যাই, কবরো যাইতাম, আর ফিরিস্তায় ওয়েলকাম জানাইতা, ইতা আশা নাই নি? তো ক্যারাম বোর্ড খেলাইলে অইবো? হ্যাঁ? ছাড়লে ভালা অইবো নি? লাভ অইবো নি? না লস অইবো? ইতা যতউ করায়, খাসলত ছুটানি ইতা বউত মুশকিল, বুঝছইন নি? আল্লায় যুদি ছুটাইন না, সুবহানাল্লাহ কউক্কা। আমরা করা, কইতে থাকমু, তুমি মান ইয়া না মান, বাস, একদিন আমরা জবাব দিতাম পারমু, "আল্লাহ, অনো অতা অতা মাতিয়া আইছলাম, তুমার বন্দা অকলে মানছইন নি আল্লাহ, রাইত 2টা 2:30টা পর্যন্ত বই থাকছইন, তুমারে ফাইতা করিয়া।" আমরা সাক্ষী অইমু, একে অইন্যর সাক্ষী অইমু, জুরে কউক্কা সুবহানাল্লাহ। আল্লাহর এক বন্দা দুজখি, জিঞ্জির লাগাইয়া অনো হ্যান্ডকাপ করাইয়া থোয়া অইছে। আল্লাহর আরো এক বন্দা জন্নতো ধারেদি যার গিয়া, কিতাবর মাত, দাদির মসলা নায়। ই বেটায় কইলো, "রে ভাই, তুই তো ফার্স্ট ডিভিশনে পাস করলে লাগি জন্নতো যারে, আর আমি অউ দেখরে নি, আমারে হ্যান্ডকাপ করি থোয়া অইছে, ফালাইতা নি। তুই একদিন ঠেকিছলে, একদিন আটকিছলে আইয়া বাজার থাকিয়া, আর বাড়ি ঘর যাইতে আবো দিরং আছে, মানষর ধার লইতে দিরং আছে, আর আমি তো এদিন রোজাও রাখছি না, আর ইফতারর লাগি খালি তড়পড় তড়পড় কররে, আর আমি বাড়িত থাকিয়া না নমাজর ব্যবস্থা দিছলাম, আর বাড়িত থাকিয়া তোরে ইফতারর ব্যবস্থা দিছলাম, অউ মরুয়ত খানে কইলে না কেনে? আমি তো বুধবার আর যাইতাম পারতাম নায়।" বুলে, "তে যাইতে নি বেহেস্তো খান, তা কইলে না কেনে?" বুধবার আয়। আল্লাহর বন্দা শরম পাইলিবো, আর জাগাত উবাই থাকবো। আল্লায় কইবা, "কিতা অইছে? আও না বেহেস্তো।" বুলে, "আল্লাহ, তুমার বন্দায় অতা করছিল হাছাউ।" ইতাও ওলা জকজকা বার অইবো কিয়ামতর দিন নামায়ে আমলো। সুবহানাল্লাহ কউক্কা। শরম পাইয়া আল্লাহর বন্দা উবাই দিবো। আচ্ছা, ইতা উবানি আর হিগুর খোয়া, অখান মনে অয় আল্লায় জানইন না। হ্যাঁ? এইন হুঁশিয়ার মানুষ, ওয়াজো যারা মানুষ, হ্যাঁ? আলহামদুলিল্লাহ কউক্কা, আল্লায় হকলতা জানইন। সুবহানাল্লাহ কউক্কা। আল্লায় কইবা, "দিলাও আমার অগুরে, ছুটাও। হ্যান্ডকাপ খুলো, ছাড়ো।" মণিপুরি এক বেটা হামাই গেছিল জেলো, বুঝছো? জেলো হামাই গেছিল। অউ দুনিয়ার দৃষ্টান্ত বুঝলে বুঝছো, আর না বুঝলে নাই। এলকু টাইমে ওয়াজ করবার নি, আর ওয়াজ হুনার টাইম নি, আচ্ছা, আপনারা হক করছেন। এখন মা বইন অকলে কইতা, দাদিন তো কইতা, "ভাত ঘুম।" আমি কইলাম, "ভাত ঘুম কিতা? ঘুমো ভাত খাইন না কিতা?" বুলে, "না রে বা, তুমি বুঝতায় না ইতা।" হ্যাঁ, হেতু বুঝি আমি। ভাত ঘুম, ই সময় ডাকাইতে ডাকাতি করে না নি? আল্লাহওয়ালায় তার আল্লাহ লইয়া বয় না নি? অউ টাইম আইছে না নি? তে তুড়া হজাগ করিয়া বাদ মে দেখেঙ্গে ইনশাআল্লাহ। তে ইগুরে কিলা ছুটাইতা মণিপুরি ইগুরে, বুঝছইন নি? তো 10গু 10গু অইয়া যাইন, আর গিয়া কইন, থানাত হ্যান্ডকাপ করা আর হউ চুরির মাল ধারো তো। হে, আইজ ই পাগলরে কিগি আনলো ধরিয়া। ইগুইন যাইন গিয়া, দারোগা খালি হুনের, বুঝছইন। আরো 10গু আইলা কইলো, "এ হে, বড় মার্কা মারা পাগল, আইজ থানাতেই হামাই গেছে নি।" তিন চাইর পার্টিয়ে কইয়া হারলে, দারোগায় কইলো, "রে, কিতা কইনি গো পাগল।" আনলা ধরিয়া, মালও ধারো, বুঝছইন নি? আরো এক দল আইয়া বেশ, ইতায় কইছইন, "এত বড় পাগল, নাম করা পাগল রে ভাই, গিয়ে আমরা নেই।" ও ছাড়ি দিছে দারোগা। "এই পাগলটা কে কিতা? এই যা, সর।" ডেঙ্গা দাম অইলে লগে গাছ বিকে, জুরে কইলে সুবহানাল্লাহ কউক্কা না। সুবহানাল্লাহ। চা আমরার ইবা আইছে না নি? না, না, জিগাইয়া। আমরা ডায়াবেটিস না, ইনশাআল্লাহ। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। জুরে। সুবহানাল্লাহ, আলহামদুলিল্লাহ। নেকির পাল্লা যুদি ভারি করতায় চাও, তসবি পড়উক্কা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। আর যে নেকির পাল্লা ভারি অইবো, এইন জন্নতি অইবা। জোরে কউক্কা সুবহানাল্লাহ। আর মরার টাইমে যেইন কলিমা পড়িয়া মউত অইবো, এইন জন্নতি অইবা। অউ দুনিয়ার 70 বছরর সার্টিফিকেট একটা, ইনশাআল্লাহ কও। সারা দুনিয়ায় কলিমা দেউক্কা, সুন্নত, সুন্নত দিতা। আর অউ সময় বেটিন অকলরে কইয়ার আল্লাহকে ওয়াস্তে, তুমিতান দারো থাকিও না। ই আচানক মায়া অইলো নি? থুড়া হরিয়া পড়ো রে গো, থুড়া হরিয়া পড়ো, মায়া তো হকলরউ আছে, কিতা কও? মায়া কম নি? বেটিন থুড়া হরিয়া থাকিও, আর বেটাইন্তে দারো বইয়া পড়িও, কারণ অ্যাক্সিডেন্ট আছে বেটিন্তর, ইখান জানা আছে তো। আমি আর বিস্তারিত আলোচনা করিয়ার না। যুদি কুনু এক বেটি ইলা থাকইন, তা অইলে রহমতর ফিরিস্তা আইতা নায়। মাত এর লাগিন আমি ক্লিয়ার করিয়ার। পড়াশুনা করিও, আর সুরে ইয়াসিন যুদি সে তিলাওয়াত করাইতায় পারো, জানো, আর নায় কুনু ফুড়িয়ে জানে, কুনু ফুয়ায় জানে, তা অইলে পড়াই লওয়াইও। শয়তানর হউ যে চাইবো, ওয়াদা করিয়া আইছে, তুমার একটারেও সুজা পথে যাইতে দিতাম নায়। আর আল্লায় ওয়াদা করছইন, আমার বন্দা যাইন আইবা, এই সুজা পথে থাকবা এবং সুজা পথে আইবা, আমি ইতারে হেফাজত করমু। জোরে কউক্কা সুবহানাল্লাহ। শয়তান তুইন পারতে নায়। এক বেটা হুতি রইছে মসজিদো, আর আরেক বেটা নমাজ শুরু করছে, আর লেংড়া হনো উবাই রইছে, বুঝছইন নি? আল্লারে বলিয়ে দেখো, হিও ন উবাত। কইলা, সাহেবে কইলা, "তুই নিনো বেআন্দাজ কিতা লাগি রে? থুড়া আগে হুনছো না নি ইতা? গাছর পাতা তলিয়াল্লা অকল। হুনছো না নি? ইতা বরহক, কুনু জাত ইয়ো নাই।" ই বেটা জানা আছে, এর লাগি যে বুলেট ছাড়িছে বেটা যাইবার টাইমে। আল্লায় হায়াত দেউক্কা, আমার 4 নম্বর ফুয়ার সমান অইবা ই বেটা। হাছাউ। বুলে, "সাহেব, আপনে যাউক্কা গিয়া, আপনে আপনার যাউক্কা, নমাজ হারছইন, আমার কাম আছে।" বুলে, "কিতা কাম রে?" বুলে, "হউ যেগে নমাজ পড়ে, অগুরে আমি বেড়া খাওয়াইতাম।" "যাস না কেনে?" বুলে, "জি না, হউ আরো যেগু হুতনু অগু ডরাইয়ার।" "দূর বেটা, বেআন্দাজ খানো। হে, ই জিতা এগু ডরাস না, মরা এগু ডরাস কি রে?" বুলে, "জি না, যেমনে বেড়া খাওয়াইমু, আর ইগে ইগে আসমান জমিন, অউ যেগু হুতনু ইগু আলিম।" যেমনে তিন না দুই খোয়াইমু তারে দিয়া, বেড়া খাওয়াইমু, তো ইগে আইবো দৌড়র ডাক্তর দারো, ও দোয়াই লইলিবো। হেইন কইবা, "এক কাম কর, তিনও কইতে পারে না, দুইও কইতে পারে না, ফিরিয়া পড়িলা, তো এক তো পাইলো ভাঙ্গা নমাজর সওয়াব, আর কমপ্লিট নমাজর সওয়াব ডাবল মারি দিলো, এর লাগিন আমি চাইয়া, হেইন হরিলে বস আমি বেড়া খাওয়াইলিমু।" নাউজুবিল্লাহ পড়উক্কা না। রাবিয়া বসরি রহমাতুল্লাহ আলাইহার ঘরো, রাবিয়া বসরি রহমাতুল্লাহ আলাইহার ঘরো চুর হামাইলো, চুর হামাইলো। রাবিয়া বসরিয়ে কইতরা, "বাবারে, তুমার বুঝ অইছে নি?" আচ্ছা, অতা কুনুদিন চুরে কইছিল নি? রাবিয়া বসরিয়ে কইলা, "বাবা, তুমার বুঝ অইছে নি রে? চুর হাক্কা বাক্কা লাগি গেলো, আমরার গাঁওয়ালি ভাষায় বাঘালি।" রাবিয়া বসরিয়ে কইলা, "বাবা রে, এক কাম তুমি করো, অউ বদনাগুলো উজু বানাও, আর দুই রেকাত নমাজ তুমি পড়িলাও।" নমাজো গেছে নি? হ্যাঁ? বিয়ার দিন দেখবায়, উজুও চিনে না, নুকো ব্যাংক চিনে না, বিয়ার দিন হি নমাজি, বুঝছো নি? বাসকান্দি অন থাকি দামান লইয়া গেছলা বেকড়াত, আমার অউ মাস্টর ভাই আছইন অনো, আছইন না, কে লাগিনি কিতা নি আচ্ছা। হ্যাঁ? তে ইতা তো পাহাড় অঞ্চলে এখনো সদর অইছে, বুঝছইন নি? বিয়া বাড়িত এখন নমাজ পড়াইতা পাহাড়ি মিয়া সাব, তাইন যে হুরুতা পড়িয়া যাইন আর শুক্রবারে আইন। ই মাঝখানো আর দরকার নাই। কইলা, "বা, জমাতে পড়িলাই, জমাতে পড়িলাই।" তো জমাতে পড়িলাইলে সওয়াব বেশ অইবো, ফতোয়া জানা আছে, অউ যে হুনছইন তো। ইমাম বেটা নাই, ইনো দিতা কারে, দামদর লগে আপনার দামদর নানা হউর গেছে, অউ পরিমাণ লাম্বা দাড়ি, কাটরা চুল, বুঝছইন নি, আল্লাহু আকবার। আর অউ যে ফাগড়ি ফুন্নাগুত মিলাইয়া মনো জুড়া দিয়া বানছে নি কিতা নি বেটায়, বুঝছইন নি, কুর্তাও লাম্বা, সুবহানাল্লাহ। হকলে কইলা, "সাব, আপনে যাউক্কা, মুরব্বি মানুষ, আপনে যাউক্কা।" দিলাইছইন অউ বেটারে আগে, বুঝছইন নি, এলকু তার বাপর যুগে পড়াইছে না নমাজ, হি জানে নি কিলা পড়ায়। আসরর নমাজও শুরু করছে বড় কিরাত দিয়া, বুঝছইন নি। নমাজ পড়িয়া কানাকানি শুরু অইছে। আয়াতও হুনলাম না, আয়াতও হুনলাম না, কি জাত নমাজ? অইবো নি, অইবো না নি? ইতা একটা বিতর্ক অয় না নি? হ্যাঁ? আরক শিয়ান মুখে আগে কইছে, "ধ্যাৎ, অত বড় মাদ্রাসার ধারো বাড়ি, নিশ্চয় কুনু মুসলা আছে, আমরা পাইছি না।" মাদ্রাসার খাতিরে ও ভুল নমাজ। রাবিয়া বসরির ঘরো চুরি হামাইছে, রাবিয়া বসরিয়ে কইলা, "বাবারে, ও বদনাগুলো অজু বানাও, আর দুই রেকাত তাহাজ্জুদর নামাজ তুমি পড়িলাও।" আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা ইল্লাহু, জুরে, আল্লাহ, আল্লাহ, ইলাহা ইল্লাহু, আল্লাহ, আল্লাহ। বদনা আতো লইয়া চুর বেটায় কইল, "ও রাবিয়া বসরি, বদনা তো ভাঙ্গা, এগুত পানি রইতো নায়। বলে, তুমি হিবা জুবায় চাইও না, আমি যেখান কইছি তুমি অখান করো।" বেটায় আপনার পানিত খেও মারলো, পুকুরিত গিয়া খেও মারলো। দেখা যায় আল্লার জাতর কসম, এক ফুটা পানি পড়ছে না। সুবহানাল্লাহ কইতা না নি? ফকির চিনইন না দেশে, আর ফকির চিনইন না কেশে, ইতা আমরার দাদিন্তে কইতা। কুনু মানষরে এলা করিও না, ইনশাআল্লাহ কও। সারা মানুষ বালা, আমি বাদ অখান যেদিন তুমার ভিতরে আইবো, অউ দিন তুমার গেছে আল্লার পক্ষ থাকি কিচ্ছু আয়েগা। জুরে কউক্কা সুবহানাল্লাহ। গাট্টা জাগাত কুন্তা হামায় না। ওয়ালো ইটা মারলে দলা হামাইবা নি? ফেকো ইটা মারলে ফেক কইন না ফাক কইন? দগুনি, তো অইছে। হ্যাঁ। ফেকো ইটা মারলে দলা হামাইবো তো? হামাইবো না? আর ওয়ালো ইটা মারিয়া দেখইন যান। নাকারি ফিরিয়া ঘুরিয়া আইতো পারে। দিল নরম রইতো সব সময় আল্লার জিক্রে। ও খালি মাত ছিতরি যার, আটানি যাইতো না। আমার করে আর কজন? আমার করে কজন? একজন, একজন। একজন নি? আলহামদুলিল্লাহ, আমি ডরাইয়ার ও সারা ইয়াড়াই কি আর আমারে দিয়া নি বাকি আল্লাহ বুঝিলা। তো যাই হোক, ইবার যাইয়ার না। নমাজ শুরু করছে বেটায়। কুন বেটায়? চুর বেটায় নমাজ শুরু করছে না নি? আলহামদুলিল্লাহ। আরশর সুইচ বোর্ডো রাবিয়া বসরিয়ে টিবা মারিয়া ধরছইন, সুবহানাল্লাহ। কইতরা, "আয় আল্লাহ, আরহামুর রাহিমিন। ই বেটার হুরুতা উপাস থইয়া আইছে, রাবিয়ার ঘরো চুরিত হামাইছে রে আল্লাহ। আয় আল্লাহ, ইগুরে তুমি ধনী বানাইলাও, তা অইলে আল্লার বান্দা হাত অই যাইবো, অভাব দূর অই যাইবো, আর রাবিয়ার ঘরো চুরিত আইতো নায়।" লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। সালাম ফিরাইয়া আল্লার বান্দায় চিক মারিয়া কান্দে আর কয়, "গো রাবিয়া বসরি, আমারে তওবা করাও, আমার জিন্দেগির গুনা আল্লায় মাফ করিয়া দেউক্কা।" রাবিয়া বসরিয়ে তওবা করাইলা, আর আল্লার বান্দা জঙ্গলো হামাইলো। জুরে কউক্কা সুবহানাল্লাহ। এক জমানা আল্লার বান্দায় আল্লাহ আল্লাহ করলো, আল্লারে রাজি করলো, আর হউ জমানার অলি বনি গেলো গিয়া, সুবহানাল্লাহ। জাতির পরিবর্তন আল্লায় করইন না, হে যখন তারে পরিবর্তন করে, কউক্কা ইনশাআল্লাহ। ইন্নাল্লাহা লা ইউগাইয়িরু মা বিকাওমিন হাত্তা ইউগাইয়িরু মা বিআনফুসিহিম। জাতির পরিবর্তন আল্লায় করইন না, সে যখন তারে পরিবর্তন করে, বলো ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। এক বেগড়ায় কইছে, আমি ওতা দি কিছু, ওতা মানষে বালা পাইন তো, ও ওতা টুকরা এরে এরে ছাড়িলে ঘুম ছুটি যায় না নি? কিতা কও? আর মানষে বুঝতে বালা অয় না নি? মাতো না কি? ওদিন এক বেটায় শুরু করছে এক জাত ওয়াজ, ওয়াজ বালা, কিন্তু ইনো লইবার মানুষ এগুতা নাই, ইতা আলিমানা ওয়াজ শুরু করছে। ও যেগে বদরপুর চিনে না, ইগিরে ইরাকর গফ করিয়া লাভ অইবো নি? এক বেগড়ায় কসম খাইছে, আল্লায় যেদিন ইয়া খাওয়াইতো, ওয়াজো হুনইন না নি? আলিম অকলে কইন, "আল্লায় খাওয়াইন, আল্লায় খাওয়াইন, আল্লায়।" ও কইছে, "তে কিলা খাওয়াইন, দেখিলাইতাম। আল্লায় যেদিন খাওয়াইবা, ওদিন আইয়া খাইমু, আর হারাম করি লুকমা মুখো তুলিতাম না।" কসম খাইছে, আর হুন্না মানষে কসম খাইলে এখন বড় মজবুত বুঝবাইতা। আর এলকুর কসম আর কিরা অইলো, হউ যেতা বেচইন বাজারো ওতা। তওবা, তওবা, না নি? তওবা, তওবা। দুইটা না নি? যদি অক্ষর মিলাইল আছে, অইলে অর্থ আকাশ পাতাল না নি? আবার দুরূদ পড়উক্কা, সাল্লাল্লাহু আলা। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু, সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। ও নবী গর্ভেতে আছিলা যখন পিতার হইল মরণ, 6 সালের শিশু রাখিয়া জননী বিদায় লইলা। সাল্লাল্লাহু, জুরে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। মজা লাগে নি? মজা লাগে নি? আহা, ইনো মজা লাগে না তে, আর লাগতো কিও? ও মা খাতুন জন্নত, কার উছিলায় বেদ মারিফত। নবী যুদি আইতা না, তে অউ অনো আলটর ফারর ময়দানো কুনুগু বইলাম নি অনে। আর বাবা আদমে যুদি গন্দুম খাইতা নায়, তা গাঁও গলির দরকার আছিল নি? বেটা বেটি রইলা অনে এয়ার কন্ডিশন ঘরো, ফাইভ স্টার হোটেলো, গইবিয়ে খানি মারলা না নি অনে, মারতো না কেনে? আর কয়দিন তো খাইলা। আসলে মাত ইতা নায়, ইতা সারা মানুষ আইতা দুনিয়াত রুহানি রগুইন সিরিয়ালে। আচ্ছা, আইবার সিরিয়াল আছে, যাইবার একাত সিরিয়াল আছে নি? কেনে? ইখান হলা অইলো, তো ইখান অইলো, তুই লইতো না কেনে? হ্যাঁ? ও নাতি যাইস না রে, আমরা গিয়ালে যাইবি। ইতা দেখো, আল্লায়, ও মেমোরিত আল্লায় আস্তা পৃথিবী হারাইছইন না নি, মাতো নাকি? মোবাইলর সিম একদিন আমার কুটিমুটি যেগু হউ যে আখেরি জমানার যেগু আইছে, বুঝছো নি? দুই উরার তলর, ইগু প্রাইভেটো পড়ে, মোবাইলর সিম বার করছে, সিম বার, আমি কইলাম, "ইগু কিতা?" বুলে, "ও তো অগু মোবাইলর সিম।" বাবা রে, টিভি টিভি কিতা ব্যাংক, ই ঠিকও করি লাগে। আমি আবার আতো দেই না, জেবত অইলাম, কুনুগে হেলো কইলে, বলো কিতা অইছে? ও শেষ আমার। হউ নবীয়ে দোয়া করিয়া গেছলা, জ্ঞান বিজ্ঞান, ইব্রাহিম খলিলে দোয়া করছলা, জ্ঞান বিজ্ঞান আল্লাহ, একজন নবী তুমি পাঠাও, জুরে কউক্কা সুবহানাল্লাহ। ইস, engineer, overseer, mechanics, ইস, হায় রে হায়, পুরা ইতা আগর জমানা যত নবী আইছইন, হাবুলি সদা আছলা নবী বাদে। দুই রেকাত বিয়ানে, আর দুই রেকাত বিয়ালে অতা অইছে না। পাঁচ টাইম পড়িয়া 11 অক্ত নমাজ পড়নেওয়ালা মানুষ এখনো আছইন, জুরে কউক্কা সুবহানাল্লাহ। আপনার আলিম অকলে ফতোয়া দেউক্কা না, নমাজ তো পাঁচ টাইম, এক্সট্রা মারের, বুঝছো নি? তার অনিন খেত করিয়া বাগি আরো ওই যে আসো ধরো চাইর কিয়া, হকনি না মারিতে। ইনো আইছি তো লাভ করতাম, ইনশাল্লাহ কও না। অনো থাকো কত বিল। আপনে বউক্কা না, না, কিতা বই যেনে ডর করে আসো। আমার ঘরর বেটিয়ে কইছিলা, বই রইছি, ভালা লাগে না, আর মানুষ বেজা নাইন তো। আর চেয়ার খান বার করি, হউ গুয়া গাছর তলো বই রইছি। তাইন গিয়া কইছইন, "আপনে চা খাইতা না?" আমি কইলাম, "তুমি অখান কও না, আমি চা কুনদিন ছাড়িছি?" ও বলা, ফুর্তি করিয়া চলতায়। বেটি করিয়া মারা ধরা করিও না, ইনশাল্লাহ কও, ইনশাল্লাহ কও, ইনশাল্লাহ। ইনশাল্লাহ। আর বেটিন্তে মাইর খাও, তুমার তান মুখ বালা নায়। কিন্তু অখান আমার জানা আছে, উল্টা পৃষ্ঠা, তাই পৃষ্ঠা। খালি মারতে সময় বেটা গরম অইতে সময় খালি কইও, "আচ্ছা রে বা, মারো, অইলে দোয়াই তুমিও আনি দেওয়া লাগবো।" ইলা কুনু মরদুদ আছে নি মারতো? তুমি গরম অইলা, বেটাও গরম অইলো, তুতলারা বেটা, ফাল মারি ফালঙ্গো উবাই দিছে, বুঝছো নি বা? তো বেটিয়ে কইছে, "দোয়াইলার আমার মায়া লাগের, তুমি হেরান অই যারায়, আমি বুঝছি তুমি আমারে গালিতায়।" তে অউ দুনিয়াত অইছে নি না আখেরাতো? অনো অর না নি? ই বেগড়ায় কসম খাইছে আর কইছে, "আল্লায় যেদিন লামিয়া আইয়া খাওয়াইবা, ওদিন আমি খাইমু।" কও চাইন, আল্লাহু আকবার বলো, আল্লাহু আকবার। অলা বেগড়া কসম খাওয়া দিছে, বুঝছো নি? ফুফুয়ে টানিলা, মায়ে টানিলা, নানি আইলা, ও বাড়ি থাকি বেটারে আনলা, বিচারি বেটারে, ই মুটেও মানে না, বুঝছো নি? কইলো রে, "ইতা ঠাই দিতা না, বাড়ি যাই গিয়া ফাড়ো, তে কুনুকে দেখতাও নায়, অনো বই রইমু, আর তাইন আইবা আর খাওয়াইবা, যাস না।" গেছে গি ফাড়ো, ইনো গিয়া বই রইছে, একদিন, দুই দিন, তিন দিন, 14 দিন। এখন বেটা আছো নি, বিয়ানে খাইছো না, বিয়ালে খাইছো না, আর বেটিয়ে রান্দার ধারে দিন, এখন যে চড় মারলায়, মাতো না কি? প্যারালাইসে ধরে না নি? দুজন এখানো আল্লাহর রহমত আইবো, আমিন কও। আর অউ যেতা পাইছো, অগুইন নেককার অইবা, আর মরার পরে অতায় পড়িবা, "রব্বিরহামহুমা", পড়েন, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা।" এই আপনার, এই আল্লাহর শিখানো দোয়ায়, আল্লাহর ভাষায় আল্লায় শিক্ষা দিছইন, আমরা কইতাম, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা।" তার আওলাদে যে সময় ইগু পড়িবো, আল্লাহর রহমতর দরিয়া জুশো আইবো। আল্লাহ পাক পরওয়ারদিগারে আলমে ই বন্দা অকলরে, আপনার ইতা মানষরে মাফ দিলাইবা কবরো, জোরে কউক্কা সুবহান। নবীজিয়ে ফরমাইতরা, কুনু মানুষ দুজখি অইয়া কবরো যাইবো, বেহেশতি অইয়া উঠিবো। সাহাবায়ে কেরামে কইলা, "ইয়া রাসূলুল্লাহ, আপনে কইলা, এ মানুষ মরার পরে নাকি গতি বন্ধ অইযায়।" বলে, "ঠিক আছে।" বলে, "কিলা যাইবো?" বলে, "তার নেক আওলাদ দুনিয়ার জমিনো থইয়া যাইবো। আর ইতায় মাগফিরাতর দোয়া করাই করে তারার মাই বাবারে বেহেশতি বানাইলাইবা।" জোরে কউক্কা সুবহানাল্লাহ। এখন যেন আছইন তারা, আজও তো আছইন, আজও তো আছইন। কে হিসাবো উঠের না, অলা নানি, মাতো না কি? থানাত থাকতে ছুটাইয়া আনা যায় না নি? আর কেস যদি চলে যায় গিয়া, কোর্টো রেজিস্টারি অই যায় গিয়া, 14 দিন দৌড়া লাগে নি না, না মাতো না কেনে? 3 বছর, 4 বছর, মুসলমানর পয়সাও তো কেসো যাইতো। মাতো না কেনে? মণিপুরীর পয়সা যাইতো জুয়াত, আর মুসলমানর পয়সা যাইতো আপনার কেসো। বেজার অইও না, আমি দেখাই দি দিমু। ইতা মাফ বাট্টি করো, পথ ধরো, হালাল পয়সা গুন থইছো, কামাইছো, খাও, হজো যাও, আওলাদরে পড়াও, মানুষ বানাও, ভবিষ্যতে কবরো যাওয়ার পরে তুমার সুনাম অইবো, জোরে কউক্কা সুবহান। অইবো নি না অইবো না? বেজার অইও না, মুরব্বি অকল বেটাইন আছইন। তো হগুতার কথা ফুরাইলে বাক্কা ওয়াজ থাকি বার অইবো। হউক, 14 দিনর আল্লাহর দোয়াই, ই বেডঙ্গা 14 দিন অইগেছে গিয়া, আল্লাও আইন না, আর হিও খায় না, বুঝছইন নি? ফাড় কামলা বেটাইন্তে সিন্নি দেইন, ফাড়ো সিন্নি দেইন, ফাড়ো ইতা ইলা পথ নায় তো। ও হুরু পথ এগু থাকে, বুঝছইন নি? মানু আটিবার। ও ভাই দেও, তাইন নিশ্চিন্তা খাউক্কা। আল্লায় তান হায়াত দেউক্কা, হউ যে বিয়ানে বইছলা আইয়া, আর আবো বওয়াত আছইন, ইতা মানষর একরাম করিও, পাইতায় নায়, কদরে নিয়ামত বাদে জওয়াল, আমি আপনারে ভুলাইয়ার না। আমরার গাঁও থাকি কইছে, ইগু জেনারেল শিক্ষিত, কইছে আলিম অকল এক আলিম বাঁচিয়া, আর আমার লাখান বেআন্দাজ 100 গু মরিয়া লাভ আছে। ও, ধুত, মাতি না? ইগু মা বয়সে হুরু, মাস্টারি করে। কয়, "জি না, জি না। এক আলিম বাঁচউক্কা, আর আমার লাখান বয়ার 100 গু মরউক্কা, তেবো দুনিয়ার লাভ অইবো, নবীর উম্মতর ফায়দা অইবো।" সুবহানাল্লাহ কউক্কা। কিতা বুঝিয়া যে কইছে আল্লায় জানে। নমাজি মানুষ। ফাড় কামলা বেটাইন্তে মনো আছে নি মাতিকান? অখান ফুরাইলে। ফাড় কামলা বেটাইন্তে ঘিওর লাড্ডু 16টা দিছইন, আর অউ রাস্তাত থই রাখছইন, আর কইছইন, "রে আল্লাহ, আমরা বাঁশ কাটাত লাগি যাইতাম গিয়া, দুয়ালো কামো ধরিলাইতাম, অগুইনতা থইলাম রে বা আল্লাহ, তুমার যে কুনু মখলুকে খাইবা, আমরার সিন্নি তুমি আল্লায় কবুল করবায়।" অগুইন থইয়া গেছইন গিয়া, তারা দুয়ালো তারা কাম ধরিলাইছইন। পলার তকি আলফা 16গু উবায় থাকি আইছইন, ইতা তো উপাস খালাস। আইয়া যেমনে দেখছইন, ঘিওর লাড্ডু সিলিক দের, আতে আতে লইলাইছইন। সর্দারে কইলো, "খবরদার, মুখো দিও না রে, লাড্ডু কয়টা গনিয়া দেখো।" বুলে, "হুজুর, লাড্ডু 16টা।" বুলে, "আমরা কয়জন?" বুলে, "আমরাও 16 জন।" বুলে, "মুখো দিও না, সরকারে আমরারে জিতা ধরতো পারের না, হাজার হাজার কেস থানার মধ্যে আছে, বস্তিত লামিয়া যাইতাম পারিয়ার না, কত মানুষ আমরার আত্মীয় স্বজন মারা গেলা, জানাজা শরিক অইতাম পারিয়ার না। লাড্ডু 16, আমরা 16, সরকারে সিআইডি ছাড়িছে, অগুন খাইয়া আমরা মারা যাইতাম, আর সিআইডিকে খবর কইতো, আর সরকারে ডেড বডি উঠাইয়া নিতো, মাত মিলে তো?" হ্যাঁ? আল্লায় কইলা, আল্লার কাম তামশা দেখো বইয়া, ইতা দাদিন্তে গাইতা। সর্দারে অর্ডার দিলাইলো, সিআইডি অনো আছে, অগু খুজাইয়া বার করো। লাগি গেলা গিয়া 15 টাকায় সিআইডি খুজানিত। খুজাই খুজাই গিয়া পাইলা, পাতা সাতা উপরে দিয়া পুতি রইছে। টাইমে উঠিয়া নমাজ পড়ে। জোরে কউক্কা সুবহানাল্লাহ। হিবায় কর, লাইন যেগু ইগু ঠিক আছে। ডাকনা ধরলা, ধরিয়া সর্দারর সামনে আনলা, সর্দারর সামনে আনলা। সর্দারে কইলো, "অগু খামাসুক, অগুরে আগে এগু খাওয়াও।" কসম খাইছে, খায় না। সর্দারে অর্ডার দিলো, "পিঠিবায় কিছু লাগাও।" চাইর ছয় কিল খাওয়ার পরে কইছে রে, "ও বক্কা জান যাইতো, খাইলিতাম। আর আমিরুল হক মৌলভী সাবর গেছে গিয়া ফতোয়া লইয়া, আচ্ছা, কফরা যেতা আছে লাগে দিলাইমু", বুঝছইন নি? একটা খাইছে জুরে, ঠেলা মারি হারাইছইন, বুঝছইন নি? আর বেরিয়া লইয়া বইছইন, ওকে শিখাইয়া, হাঁটাইয়া মরতো, আচ্ছা, অগু মরতো নি? একটা খাইছে, সর্দারে কইলো, "আরোগু খাওয়াও রে।" কয় কিল খায়, এগু খায়, ও কিলাইয়া কিলাইয়া 16টা লাড্ডু খাওয়াই দিলা। সুবহানাল্লাহ। কিল কিলাইয়া আসা ধরলো, 14 দিনে খানি পাইছে, কিতা কও? ইফতারর টাইমে বেঘরো যাইও না, ইফতারর টাইমে বেঘরো বেরাইবা, স্টমাক ফাটিয়া বাস্ট অইয়া মারা যাইবা। এর লাগি তিন রেকাত ফরজ নমাজ দিছইন না নি, কিতা কও? ইবা জমাত, তকবিরে উলা, খেত আমরা হকল জাত জানি, সুবহানাল্লাহ কও। ও এর লাগি, আর না যদি খাওয়া শুরু করতো, মানষর স্টমাক বাস্ট অইয়া মারা গেলা অনে। আর আরক মাত আছে না নি? এর বাদে ও প্লেট অইয়া ফিরিয়া খাইলায়, তুই রাখছো তো, না নি? ও মজা আয়নি ঘুরিয়া। ও মজা ঘুরিয়া আয়নি। গেল কানো? কিগে চইছে? কিগে দেখছে? না, ইফতারর মজা আগলা, জোরে কউক্কা সুবহান। আর আইজ আর যাইতাম নায়, হউর বাড়িত কি মাল আইছে, মাল বুঝইন নি? ইতা বুঝবা, ইতা বুঝো না তো যাওইন তাই করিয়া। মাল আইছে, ইতাও খাওয়া অইছে। আরে বাবা, বাবরিও কইছইন, "12 মাইয়া কাটল আছে, খাইতায় নি?" বুলে, "কান থাকি আইছে?" বুলে, "অগর আলাই দিছলা, সুবহান।" খুব খাইছে, হামা গড়ি দে, আর কইছে, "আইজ আর তেরাবি যাইতাম না, অনো বইয়া বইয়া পড়িলিতাম, ওভারটেক করছে।" কইলো, "না রে, অতদিন গেছে গিয়া, আর আইজ আর গাবি করিয়া লাভ নাই, যাইতামগি, আর বেটিও তো নেককার।" কইলা, "এ রে, কুনু রকম যাওগি রে বা, কুনু রকম যাওগিয়া, বুঝছো নি? জমাত ছাড়া বালা নায়। ও ওলা রাবিয়া বছরি একাধগু আনো না।" আন্দু যে চাখানো গিয়া লইয়া আইলায়, বাজার কটা ফুড়ি এগু দেখছো বালা, আর দেখছো মাল অইবো ইনো, কপাল করতায় নি, ইতা দি ইতা ঘর জুড়িবার জাগা। কুনতা চাইও না, বেটি লাগে, ইনশাল্লাহ কও। গেছে গিয়া 20 রেকাত ন, ওই যে উঠা বওয়া করছে। তেরাবিত আপনারা কত পড়ইন? তেরাবির নামাজ কয় রেকাত আপনারা? 20 রেকাত না নি? আলহামদুলিল্লাহ, জুম্মা খালি দুই রেকাত না নি? ঠিক আছে, নাই তো। আছে তো, ইতা হকল নি। সালাম ফিরাইয়া পাওয়াও যায় না। দুই সফ খালি অই যাইন গিয়া। অখান কমপ্লিট করো, ইনশাল্লাহ কও, ইনশাল্লাহ কও। বিস্তারিত আলোচনার সময় নাই। ও 20 রেকাত তেরাবির নামাজ পড়াইয়া, মানে পড়িয়া আইছে, আইয়া দেখে সাবেক, এলকু মাল আরো দিলে টানিবো জেসিবিয়ে। চা খাইতায় নি বুলে, অয়। লগে বিরইন আছলো দিতাম নি, বুলে আন। বুলে আটি কলা ইগুন আর খাইলায় না, হে আনিয়া থইলা খালি। আন খালি, এখন খালি লয়, সুবহানাল্লাহ। হগুর মাতো যাইয়ার ফিরিয়া ঘুরিয়া। কিলাইয়া কিলাইয়া 16টা লাড্ডু খাওয়াইলিলা, এরপরে কিলকিলাইয়া আসা ধরলো। সর্দারে কইলো, "ভাই রে, বিষয় কিতা বুঝাইয়া ক।" বুলে, "কুনু বিষয় নাই রে, আমি কসম খাইছলাম, আল্লায় আলামিয়া যেদিন আমারে খাওয়াইবা, ওদিন আমি খাইমু। আমি বুঝিলাইছি রে, আল্লাহ খাবার অইলে দুশমন ডাকাইত দিয়া ফিটাইয়া রিজেক খাওয়াইন।" লা ইলাহা ইল্লাল্লাহ, জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ডাকাইতর সর্দারে কইলো, "আমার ভাই অকল রে, বেটায় কিতা কয়? আমরা খাইবার লাগি কত মানষরে, কত মানষর ধনরে লুণ্ঠন করলাম, কত মানুষ মার্ডার করলাম, আইজ জঙ্গলর গুটা খাইয়া জীবনযাত্রা করিয়ার, যেগে কয় খাইতো নায়, আমরা দুশমন দিয়া ফিটাইয়া ও রিজেক আল্লায় খাওয়াইলয়। আমি তওবা করলাম রে, আইজ থাকি আর ডাকাতি করতাম নায়।" জুরে একবার কও না সুবহান। আইজ থাকি আমি আর তওবা করলাম, আর ডাকাতি করতাম নায়। তুমরা বাড়ি ঘরো যাও রে, আর আমি আল্লার সন্ধানে বার অই যাইয়ার গিয়া। সারায় কইলা, "হুজুর, আপনে যেবায় যাইবা লগে আমরারে নেও।" বুলে, "তা অইলে আগ্নেয় অস্ত্র ফালাই দেও।" আর সারা ডাকাইত আপনার রওয়ানা দিলাইলা, বড় ডাকাইত আগে আগে, আর 15 ডাকাইত করে করে ওলা জঙ্গলো গিয়া তারা হামাইছইন, যে জঙ্গলর মধ্যে কুনু মানুষ যায় না, হিংস্র জন্তুর জ্বালায়। হালকা বান্ধিয়া বই গেছইন, আর শুরু করছইন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এক জমানা তারা আল্লারে ডাকিলা, আল্লারে রাজি করিলাইলা। যে তারিখে তারা বস্তিত লামিয়া আইলা, কিতাবো লেখরা, ও 16 ডাকাইতরে আল্লায় 16 অলি বানাইয়া দিলা। জুরে কউক্কা সুবহানাল্লাহ। চন্দল মানষরে আতাই দিলে লগে লগে আল্লায় নয়ন ঘুরাইয়া দেইন, আবরা মানষরে আতাই দিলে গিয়ার মাত ফুটি যায়। কারণ কানেকশন কান থাকিয়া, জাগাত থাকি না নি? ধর্মের কাছে রে মুসলমান, ধর্মের কাছে রে মুসলমান, করতেছ সংগ্রাম, আমরার কেমনে হবে কাম? ধর্মগুরু মোহাম্মদের লও না সন্ধান। ধর্মের কাছে রে মুসলমান, করতেছ সংগ্রাম, আমরার কেমনে হবে কাম? ধর্মগুরু মোহাম্মদের লও না সন্ধান। সবে কউক্কা ইনশাআল্লাহ, জুরে কউক্কা ইনশাআল্লাহ। যে নবীয়ে, আয় রে হায়, আমরা ইসলাম ধর্মর মতো কুনু ধর্ম মিল দেয় না, অইলে আমরা নেগলেক্ট করতাম নায়, করিও না। যে কুনু ভাষা, যে কুনু ধর্ম শ্রদ্ধার নয়, তার লাগিন তার ধর্ম, আপনার লাগিন আপনার ধর্ম। খাওয়া খানো নবীয়ে শিক্ষা দিয়া গেলা, হুতা খানো শিক্ষা দিয়া গেলা। ইলা কুনু বস্তু, ইলা কুনু বিষয় আছে নি যেখান কোরআন শরীফো নাই? সবতার বিস্তারিত আলোচনা আছে না নি তফসিরো? মাতইন না কেনে? আপনার ভাগ্যত নাই, আপনে পড়তা পারছইন না। আর আমরা তুলা আল্লায় মায়া করছলা, ইতা আমরা বিস্তারিত আপনারারে বুঝাইবার সময় পাইয়ার না। এই তো বেমার লাগছে না নি? ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন। যেটা তুমি জানো না, জাননেওয়ালার গেছে তুমি জানিয়া লও। জাননেওয়ালা তো ওলা মানু না নি, মাতো না কি? হ্যাঁ। ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন। যেটা জানো না, জাননেওয়ালার কাছে জিজ্ঞাসা করো, জিকাই জিকাইয়া হিকো। অউ ইগু তুমার এক কলর মাদ্রাসা, তুমার দুনিয়াও চলুক, আর আলিম জিকাইয়া মাসলা মতে তুমার জীবন গড়ো, ইনশাআল্লাহ বলবেন না? হর ব্যাপারে আল্লারে রাজি করো আর খুশ করো। ইনো রইবার জাগা নাই, ইনো খাইবার জাগা নাই, ইনো মামুর বাড়ি, আপনে যাইতা, খাইতা, ঘুমাইতা, বেহেস্ত পাইতে অইলে বড় কঠিন, বেহেস্ত পাইতে অইলে বড় সমস্যা আছে। দুনিয়াত পরিশ্রম করতে লাগবো, যেলা দুনিয়ার লাগিন আমরা পরিশ্রম করি, করি না নি? মাতো না কেনে? ইতা আল্লায় বেবা দিছইন, আরো দিবা, অলা আইবো, অউ আলটর ফারর মানষে লিল্লা দিবার জাগা পাইতা না, এক সময় আর, ইতা আমার মনে কয় 1-2-3 বছরর ভিতরে আইবো নি কিতা। অলা ফকির হুজুর, বুঝছইন নি? আল্লাহু আকবার। বেটিন্তে কইতা খাটি, খাটি, আত থাকি তো আপনারা খাটি কইন না নি না কিতা কইন? ও তে তো এক কল্লা আছি আমরা। করিমগঞ্জের বারো কিতা ব্যাংক কইন, ইয়ে ফাইয়া কিতা কিতি ওতা কইন, বুঝছইন নি? ফের, ফের কিতা, ফের তো অইলো গিয়া হের অগু। ফের, জি অয়, ইতা মিলে না। আমরা কই না নি, ও চীনর ডিবি, তারা কইন খটি, আসাম কইন খটা। ভাষা ইটা আল্লার নিয়ামত, সুবহানাল্লাহ কও। ইটা ভাষা আল্লায় শিখাইছইন। আমরার ধর্মর নাম আল্লায় রাখছইন, সুবহানাল্লাহ কউক্কা। ই ধর্মর নাম খরগে রাখছইন? আল্লায়। ইন্না দ্বীনা ইনদাল্লাহিল ইসলাম। আমার মনোনীত ধর্ম অইলো দ্বীনে ইসলাম, জোরে কউক্কা সুবহানাল্লাহ। আর ইসলামর ছায়ার তলে যারা আইবা, আল্লাহু আকবার। কও চাই, দুনিয়াত মুসলমান বাড়তরা না কমতরা? আলহামদুলিল্লাহ কও। আমরা খালি কমাইতাম চাইয়ার, সরকারে খালি কমাইতো চায়। ইয়া আল্লাহ, এক এক জাগা সফর করিয়া দেখইন যান, ইতা আলটর ফারর লাখান 100 গাঁও যুদি বইন গিয়া, তেবো জাগা খালি রইবো, জোরে কউক্কা সুবহানাল্লাহ। ও খাসাড়র ভিতরে আছে, ও আমরার পুবে দিয়া ইতা, দক্ষিণে দিয়া। আল্লার জমিন কম নি? কম নি আল্লার জমিন? ও তুমি তাইন তিন ভাই আদা কি আরো আছো করি বুধবার নি অনো ঠেলাঠেলি করতায়। হ্যাঁ? আর মা বইন অকলরে শান্তি দেওয়া যায় না, ইখানো কইয়া যাইয়ার গিয়া আর আইমু কিনা? 22 হাত লম্বা ঘর যুদি বানাও, আর 114 হাত যুদি উন্দাল দেও, অইছে না, ঠেলাঠেলি অয়। পারবায় নি? পারবায় নি শান্তি করতায়? বিলকুল না। পরীক্ষা করিলে মা বইন অকলরে, পেমেন্টর টেকা পাইছো না নি? রিটায়ার্ড অইছো, 35 লাখ পাইছো। ও হাবু লইয়া বেটি অকল লইয়া যাইও গি শিলচরর বাজারো, কাপড়র দোকানো হামাইয়া কইও। বুলে, "তুমার লইলাও রে বা, ও পাইছি আল্লায় দিছইন, বুঝছো নি? তুমিও তো দোয়া করছলায়।" ও যেতা জানে কয়, "লইলাও, যতখান লাগে লইলাও", বুঝছো নি? সারা বেটিয়ে যে লইয়া হারলে চাইর ছয়খান লইবো তো, বাড়িত গেলে জিগাইও, "অইছে নি কাপড়?" বুলে, "হায় রে, পইলা যে বেগুনি যেখান বার করে।" ওয়াজ বাড়িত শিখিও, বন্ধ ওয়াজ শিখা যায়। বাসনর দোকানো হারাইয়া কই, "ও লইলাও, তুমার খালি যেগু আয়, ওগু খালি বাসন লইতায়। ও লও, ইনশাল্লাহ দেখরায় নি ব্যাগ ভরা টেকা, লইলাও।" সারাটা লওয়ার বাদে আল্লার বান্দিয়ে, বিয়ালে যেহেতু রসো উঠিবা, রসো ঘুমাইবার টাইমে এক রস আয় না নি, মাতো না কি? ও জিগাইও, "অইছে নি?" ইস, হায় রে, অইছে, শরবতর সেট যে পইলা যে বুঝিছিল। ও মনে কেমনে তোরে মরণ, না লইয়া আল্লার নাম কাটাইলে জীবন। আখেরি গোসলের মনা করাইবা যখন। ইতা বালা লাগেনি? বালা লাগেনি? আমার ইতা হুন্নাবালা, ওতা যে ছাত্র জীবনর, ইতা আমার ও সবজি উড়াত হামাইলে আমি আমার একলা, ও বাড়িত থাকলে ফজরর নমাজর বাদে চা খাইবার আগ পর্যন্ত যদি আজরাইল আইন, আমি কই, "ভাই, তুড়া বও।" চাও খাওয়ার পরে ও যে চা বেঙ্গাও, বও। আর মাত। আমি অবায় গজল কসিদা, হ্যাঁ। আর ঘর আলিয়ে রান্দিতরা, চাও দিতরা, তাইনও কসিদা বড় জবর পড়ইন, বুঝছইন? কসিদা লাগাও থাকি বেটি ইগু সমঝিছি আমি। অইতো তো, অইতো তো। আনা বিসমিল্লাহ রান্দাও। আচ্ছা, আপনার ইতা উন্দাল ও আগর মাটির ওতা নি না? মাতো না কি রে বউ? জোয়ান অকলে মাতো। জি? উন্দাল ইতা উঁচা অইছে নি না, হউ জাগাত রইছে? ওতা, ও তো ওখান বার করতাম করি কইয়ার, স্বীকারোক্তি। ও ভাইয়া যে মা বইন অকলে রান্দরা, খালি মজা নাই, মজা নাই যে কও। মূল ছড়াত নাই বা নি আর ফেরুয়া ছড়াত আম। বাউয়া তো আরোগু থাকে না নি? বুঝছো নি? ও ভাইয়া রান্দিতরা না নি? বিসমিল্লাহ আছে নি? আগর জমানা আমরার মা চাচিন্তে রান্দিতা, বইয়া রানতা, আর খাট এখান নিয়া বইতা, আর রান্তরা, দরুয়া ডাইতরা, আল্লাহ বিল্লাহ করতা নে, করতা নায়, মাতো নাকি? উবাইয়া রান্দা, হিবায়ও আপনার হেলো বলর, বলা হগু, বাউয়া জুবাই, বাউয়া তো, ও মজা কিলা অইতো। বাটি বেটি অইলে হকল বাড়ির উন্দাল উবাইতো নায়। ওলা ডেকোরেশন করছে নি, তলে দরুদ অইবার জাগা। আল্লাহ। যাইতে না নি কেন ছাড়িয়া নাই, ও আইসো তে একবার। তো বুজুর্গ অকল আর ভাই অকল, ও বিসমিল্লাহ উঠিছে, হকল কামো, যার লাগিন মজা কমছে। যে জিব্বায় আবো আন্দাইর রাইত, লাইর হাওনি, মুলার হাওনি, হইরর হাওনি, কইতো পারে তো। পারে না নি? আইজ পর্যন্ত, আচ্ছা, কুনু তোর গেছে নিয়া কইছলাম নি, আমার ইগুত এখন তুরা বেড়া ধরিলিছে, তুরা ঔষধ দেও না, কওয়া যায় নি? কইয়া যাও গেছে নি? আল্লায় কুদরতি ঔষধ দিয়া দিছইন, যেতা মুখো দিবায় মজা, জোরে কউক্কা সুবহানাল্লাহ। আল্লার জিকির দিয়া কেন ভিজা রাখতায়, আলহামদুলিল্লাহ কউক্কা। তো বুজুর্গ অকল আর ভাই অকল, পর্দানিশীন মা বইন অকল, একবার দুরূদ শরীফ পড়উক্কা। সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু। তো আমরা যাইবার লাগি আইছি, রইবার লাগি না। আর যাইতে কিছু লইয়া যাইতাম। আমরার নির্দিষ্ট মউত যে সময়গু লেখিলাইছইন আল্লায়, জোরে কউক্কা সুবহানাল্লাহ। খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। কে কুন ভালো ফলাফল করিয়া দুনিয়াত থাকি যাইতাম পারি, আল্লায় কইতরা। ই মাত ইখান বিশ্বাস আছে না নি? হ্যাঁ? ইয়াকিন আছে না নি? আলহামদুলিল্লাহ কউক্কা, আলহামদুলিল্লাহ কউক্কা। যুদি ফার্স্ট ডিভিশনে ফেইল অইয়া যাই, তে দুনিয়া বেকার অইলো নায় নি? কিতা কয়? ই দুনিয়াত আওয়া অইছে, আমরা কার অইতাম? হুনো, বাঁশকান্দিত, বাঁশকান্দিত 110 জন ছাত্র ফারিগ অইলা, ফাগড়ি পাইতা, আপনার মদনী সাবর ছেলে 2 নম্বর, এই আশচাঁদ মদনী নায়? ওই, হ্যাঁ? আশচাঁদ মদনী, আসাদ মদনী সাব আইছইন। আর আমরাও গেছি, ছাত্র মানে জলসা আছিল, দস্তারবন্দির জলসা আছিল। ও ইয়ত, বাঁশকান্দিত। তাইন এক ওয়াজ করলা, এমন এক ওয়াজ করলা, ইতা হিদেশর আলিম অকলর ওয়াজ অইলো গিয়া মাত কম আর অর্থ বেশি। তো তাইন কইলা, "আরে ভাইও, অউ যে 110 জন আলিম অকল রে, আরে ভাইও, جو کار ہے وہ بیکار نہیں ہے، اور جو بیکار ہے وہ تجھے درکار نہیں ہے۔ تم عالم بن کے جا رہے ہو، شیطان بھی بہت بڑے عالم ہے، لیکن فرق اتنا ہے، وہ بے عمل ہے اور تم باعمل ہو۔" জোরে কউক্কা সুবহান। ই দুনিয়াত আইয়া বেআমলি যুদি করইন, তা অইলে আপনার জীবনটা বরবাদ অইবো। আমল করতা, সারা যে একবারে করিলাইবা সম্ভব হবে না। লাহে লাহে, ধীরে ধীরে, আস্তে আস্তে, সুযোগ আলিম অকলর, ও তাইন তাইন বয়ান করতা, সওয়াবর মালিক তাইন তাইন অইতা, আর আপনারাও সুজা রাস্তা ধরতা, ইহদিনাস সিরাতাল মুস্তাকিম। হামদু ইগু পড়ইন নি আপনারা দেশো এলকু? কি, 20 বছর আগে আইলাম, এত হুনছি পড়ইন। বুরা লাগে না নি? কেনে? যত আলিম রাখলায়, বদলা বদলি করলায়, সারাই তো আইয়া এগু পড়ইন না নি? হ্যাঁ? আল্লাহু আকবার, আল্লাহু আকবার। এক গাঁওর ইমাম, ইমাম অইছইন, নয়া আইছইন, অ্যাপয়েন্টমেন্ট অইছে। তে এইন, ইতা নমাজ উমাজও আইন না। কইলা, "না, ইতা জ্যাকেট ফ্যাকেট খুলিয়ার, আর আপনে কইতরা উজু, উজু কিতা? উজু আমরা চিনিও না, বুঝছইন নি?" বুলে, "ইতা বিনা উজু নমাজ অয়, দে পুরা জমাত করাইয়া, বুঝছইন নি?" 3 বছর এন হায়াত আছলো, এরপরে তো 3 বছর বাদে, 2 বছর বাদে ইমাম বদলানি ইগু আমরার দরকার নানি, মাতো নাকি? ইগু একটা সাবজেক্ট। খালি দুগ্গু বিগড়ইনতে ইমাম বদলানি, হুরুতা কুনবায় নেরায়, বুধবার আয়নি। নয়া মিয়া সাব আইলে নয়ার থাকি নানি, অখান ছাড়ি দিবা ইনশাল্লাহ, ইনশাল্লাহ। হ্যাঁ। দিছইন নমাজ পড়াইয়া, তান বিদায় অইগেছে গিয়া, বুঝছইন নি? আইছইন নয়া এক আলিম, সুবহানাল্লাহ। তে তাইন দেখইন, বাড়িত থাকি যেগু আয়, আর ফুকরি বায় লামে না, সুজা মসজিদো হামায়, তাইন কইলা, "রে ভাই, আল্লায় দিছে রে, বড় নেককার ইয়ালটর পারর মানুষ, বুঝছইন নি, বাড়িত উজু পড়ি আইও।" বড় 6 মাস গেল না, এগুতায় বদলা বদলি নাই। ও কইছলা, কইলা, "এ, হুনো চাইন, উজু পড়িয়াও না, না বাড়িত পড়িলাম অনে।" বলে, "উজু কিতা? উজু কিতা?" বলে, "কেনে, নমাজর আগে উজু লাগে না নি?" বলে, "না, আমরার তো অমুক আছলা, তাইন তো 3 বছর, 4 বছর আমরারে পড়াইছইন, ইতা না করছইন, খালি আইতাম আর পড়িতাম।" এইন অ্যাড্রেস লইয়া চিঠি লেখছইন, বলে, "ইতা কিতা করলা, ইতারে নু দুজখর পথ ধরাই দিলায় গিয়া।" বলে, "কিতা অইছে?" বলে, "বিনা উজুয়ে তুমি নমাজ পড়াইলা।" বলে, "দৌড় বেটা, আমি তো ইতারে মসজিদো আনছি, তুই উজু বাজু হিকাস না।" সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। আজান কয়টাত অয়? 4টাত নি? না, বেয়াদবি অইবো। 5টা 2ও, না, 5ও, 5টা 5ও, 5টা 5ও। 5টা 5ও। হুজুর, আরো আধা ঘন্টা। আচ্ছা, ওই, অখান থাক। খাদিমে আজান বাদ দিলাইছে। হাবুই বাজু ফুরায়, আসসালাতু খাইরুম মিনান নওম কয় না, বুঝছো? মানে অউ তো দাসে যাইতরা, আজান চলের, বুঝছো নি? আখতা একে খিয়াল করছে, আসসালাতু খাইরুম মিনান নওম আছে না নি? আসসালাতু খাইরুম মিনান নাওম। ইখান বাদ দিলাইছে। অউ একে কইছে, "ও খাদিম বেটা, তুমি তো আজান কমাইলিলায় রে বা।" বলে, "কিলা?" বলে, "আসসালাতু খাইরুম মিনান নওম কও না কেনে?" বলে, "6 মাস থাকি দিয়ার, হারাম এগুতা মসজিদো আয় না। তো বেকার ইখান কইয়া লাভ কিতা?" সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। তো মুহতারাম হাজিরিন, মা বইন অকল নিশ্চয় সজাগ আছইন, আছইন না নি? আমি জানি, দুই এখান মাত মাততাম নি, আপনারা যদি পারমিশন দেইন। ঘর যে সময় ঠিক অইবো, বার ঠিক অইবো, ইনশাল্লাহ বলো, ইনশাল্লাহ বলো। যত বড় যৌতুক বেটা, বেটি যদি নেককার অই যায়, বেটা নেককার অইতে লাগবো। জোরে কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। ইটা আমরা দেখিয়া আরছি। আর বেটা বেটি দুগু যদি এক অইন, বিপদ আছে। কিতা কও? আবু সালমা, উম্মে সালমা, মিয়া বিবি দুইজন এখান মাত রাখিয়া যাইয়ার, হায়াত মউত আল্লার আতো, সুবহানাল্লাহ কউক্কা। আমার মা বইন অকল যারা সজাগ আছো, জন্নতো যাইতায় আশা করছো, হ্যাঁ, জন্নতর পথ আমরা আলিম অকলে কইয়া দিয়ার। সাল্লাত খামসা, নবীর মাত অখনিন কইয়া দিয়ার, আমরার মাত কুন্তা নায়, নানি? নবীর মাত অখনিন নানি? সাল্লাত খামসা, সামাত শাহরা, ওয়া আহসানাত ফারজাহা, ওয়া আতাআত বালা, হাত্তা তাদখুলা জান্নাতা রাব্বাহা। চাইর মাতর উপরে আমল করবায়, চাইরখান মাত আমলর আয়ত্তে আনবায়, তুমি তাইন সরাসরি জন্নতো হামাইবায়। সুবহানাল্লাহ কইবা ইনশাআল্লাহ, সুবহানাল্লাহ। পাঁচ টাইমর নমাজ আউয়াল ওয়াক্ত পড়িলাইতায়, আল্লায় তৌফিক দিতা। রমজান শরীফর রোজা ধরিলাইতায়, শর্টকাট মারিয়ার। ওয়া আহসানাত ফারজাহা, তুমি তাইন পর্দানিশীন অই যাইতায় গিয়া। এগানা বেগানার সামনে তুমি তাইন বার অইতায় না, আল্লায় তৌফিক দিতা, আমিন কউক্কা। ইতার লাগি দোয়া করতায়। তারাও বড় জবর দোয়া করইন, বেটিন্তে করইন না নি দোয়া? ও আমার বেটিগু থইয়া আইছি তো কাইল থাকি বাড়িত, বুঝছইন নি? আল্লাহু আকবার। মায়া আনা মায়া আইনি। আর আমি মুল্লা যাইমু কিতা, এক জরা মায়া নাই নি? মাতো না কি? আর দেখবা যে সময় বেগও আপনার লউট আছে, গুয়া মরি আনি না নি, কেন মাতো না কি? আর পরীক্ষা করার লাগি আল্লাহর দোয়াই, ইনো বাজার কোন দিন অয়? ডেইলি বাজার। ইটা না, বাঙ্গার বাজার, বাঙ্গার বাজার। বেটি যদি পরীক্ষা করবার অয়, তো এখান মাত হিকাই দিয়া যাইয়ার গিয়া, আর পরীক্ষা ইতারে করিও না, বেঙ্গর ইতা ফার্স্ট ডিভিশন মুলু ফেল। ইশার বাগা লইয়া আইও, আর গুয়া কচুর লতা লইয়া আইও, আর আসর নমাজ পড়িয়া বাড়িত হামাইও, আর মাগরিব বাড়িত পড়িও, সওয়াবর কাম নাই। হ্যাঁ, বাসন সেফা অয় না তে আমারে কইও। রাইত 1:30টার সময় হামাইও, আর 4 কেজি লোকেল জাপানি লইয়া আইও, আর টমেটো না নি মাতো নাকি, কুলি বাইঙ্গন যত দাম বাড়িল রে বা, দাম দরে যদি দেও না, ও বেগড়ায় কয়, আমার হউর বাড়ির দোয়ান বানাইছইন রে বা, অইলে আবার স্ট্যান্ডার্ড না। ইস, স্ট্যান্ডার্ড আলার, স্ট্যান্ডার্ড আলা। অলা না নি? অলা না নি? খিরাও কাটিয়া দিবা, টমেটো কাঁচাও দেইন, পাকাইয়াও দেইন। অলা মজা আইছে না নি? আর থাল বুঝাই করি লইলা বইছইন খালি ফালাইতরা। খিরাও দেইন। জিও, জিও। ইতা বুলে ইয়ো, ডাইজেস্ট অইতো ইংরেজিতে। তার মানে আমরা চিনি না ইতা। থুড়া ধনী, মাস্টর মুকাবে, মাস্টর বেটার বেটিগুর টাইটেল জানো নি? ওয়াইফ। আর আমরা মোল্লা বেটাইন্তরও বেটিন্তর টাইটেল আছে আহলিয়ায়ে মোহতরমা। আর আসদ্দর আর মসদ্দরর কিতা? ও, ওটা কইছে। আমি আর কইয়ার না, গাইল খাইয়া লাভ নাই। তুমার ভাই নকল, ফার্স্ট টাইম নামাজ পড়তায়, আউয়াল অক্ত পড়ি লইতায়, ঝামেলা আছে, বেটিন্তর ঝামেলা আছে না নি, মাতইন না কি? এই, দেখবায়, দালিদ্দর গড়া বেটি যেগু আছে, আসর টাইমে আপনার হবে গিয়া বুড়ো ফাড়ের আছে। কিতা যে করতো, সারা কাম শেষ করি লইতো। ফার্স্ট টাইমর নমাজ পড়িও, রমজান শরীফর রোজা ধরিলাইও, আর তুমি তাইন পর্দায় ফুসিদায় থাকিও, হরেক মালা লাইন আইননি। ইগুন আরো বলা রে বা। হ্যাঁ। তোমার এই ডাক শুনি নারীগণ, একে একে জমা অইলা কতেক জন। ইতা তো মাইকও লাগাই দিছইন অখন। ইতা অনারে বেআইনি কিতা নি? ঔষধ বেচইন না নি? কাপড় বেচইন, লেপ বেচইন। আল্লাহু আকবার, অখন খালি মালর দরকার। এখানে হারাম করি চাচিত পাও লামাইও না, সব মিলেগা। বাড়িত আইরা। কুমারীর ডাক শুনি নারীগণ, একে একে জমা অইলা কতজন, শঙ্কুনীয় শুনি আইলা কতজন, উঠানে বাজার লাগিল জানিগঞ্জ, বাজার লাগিল উঠান ভরিয়া, টান বুড়া লইলা সবে বাছিয়া। দরদাম করো বেটা ডাকাইয়া, বাসন থইয়া গেলা বেটি হাটাইয়া। কেউ বলে বাত্তি উলা করে মোর শিকার, বাসনে ভাঙ্গে দর দর, ইতা হিকিও না। আর কি, তুমিও কিন্তু মনে হয় তুলরায় নি, মারিলাইছি। কথা চলের না নি? বাঁচিও মা বইন অকল, বাঁচিও। মুলই সাবর বিবি বারইতা পাররা না। বড় ভাই এইন তো ই বাড়ির ইমাম না নি? বড় ভাইর বউ এইন তো পইলা আইছইন না নি? আল্লাহু আকবার, তান রে বা কদর অইছে নি। তাইন যেখান কইন, ও পাঁচও বেটিয়ে মানইন, মানতা তো। হাছাও মানতা তো। তাইন বারইছইন লইরা। আর ও যে মুলই সাবর বউ তো মাতো না কি? তাইন আর বারইরা না। কইতা, "বুয়াইজি, আমার লগে চার এক তসলা একটা হরা লইও, বুঝছো নি?" এইন ফতোয়া দিতরা, আল্লাহ, বাসনওয়ালার সামনে বারইলে এখানে হকলতা যায়গি নি এখানে, হ্যাঁ? যেমনে পাইছইন, বড় মুফতি বেটিয়ে দিছইন, আর তাইনও বারই গেছইন, সমান অইলান না, না, মাতো না কেনে, হ্যাঁ? আসদর পড়ায়, মসদর আনা পড়ায় সমান। ইতা করিও না, ইতা করিও না, হ্যাঁ, ইতা করিও না, ইতা পারে না। বাসনআলা এগু বেটা, বুঝছো নি? খাবুলি, খাবুলি বেটা বারইছে তার গাইড লই, ইতা আমরা ছাত্র জীবনর ঘটনা, এলকু আর খাবুলি নাই, বুঝছো নি? এর কইন সুদ বুলে হালাল হিন্দুস্তানর। আমরা না মুলই সাবে খাদাইয়া নিছলা গল্লা দিয়া। হ্যাঁ, হিন্দুস্তানো বুলে সুদ হালাল। চাও, চাও, বন্ধন আইছে নি, আচ্ছা, এখান থেকে আইছে নি। মরিয়াস। বাঁচো, যে, যে, বাঁচো, বাঁচো, বাঁচো। ইমাম বেটারে দাওয়াত দেইননি আপনারা? এই মাঝে মাঝে। মাঝে মাঝে। বন্ধনআলা বাড়িত খাইলে না, বাদর জুমাত তিন তালাক না নিতায়। সমাজ নষ্ট অই যার। বাঁচো, ইতার থাকি বাঁচো। আল্লায় বাঁচাই থাকো, আল্লাহুম্মা আমিন। ই বলা আইছে বাংলাদেশ থাকিয়া। মা বইন অকল ফুরাইলাই। وأحصنت فرجها وأطاعت بعلها, স্বামীর সেবা যত্ন করতায়, حتى تدخل جنة ربها। উম্মে সলমা, আবু সলমা, মিয়া বিবি দুইওজন, অনো আমার শেষ ওয়াজ, মিয়া বিবি দুইওজন ঘুমর ঘরো যাইতা, ঘুমর ঘরো যাইতা, অউ সময় উম্মে সলমায় কইছইন, ও আমার স্বামী জান, মনো লগে এখান কথা লইয়া বই রইছে, কুনুদিন কইছি না, আইজ আপনারে বড় খুশ মিজাজ দেখিয়ার কইলাইতাম। সুবহানাল্লাহ। তিন জোড়া গরুর মধ্যে তিন জোড়া বলদ আপনার কুরবানির বলদ, তিন জোড়া 17,000 আপনার লোকসান দিছে বেটায়, বেপারি বেটায়। অদিন বেটিয়ে নাইওর কথা কইবো নি? বেটি অইলে তো মুখে চাইলে বুঝিলাইবো। উম্মে সলমায় কইলা, আইজ তুমারে বড় মায়াদারি মুখ দেখিয়ার আমি কইলাইতাম। তাইন কইলা, কইলাও, কিতা কইতায়? বুলে, আমি অখান কথা কইতাম, তুমার আগে যুদি আমি মারা যাই, তা অইলে তুমি আর বিয়া করিও না। আল্লার রসুলে ফরমাইছইন, মিয়া বিবি দুইজন যুদি এক বান্দে ঘর বুড়া অয়, তা অইলে দুইজন জন্নতো যাইতা, আল্লায় যুদি জন্নত দেয়। সুবহানাল্লাহ। ও আবু সলমা, তুমার ঘরো ঘর সংসার করলাম, কুনুদিন গালাগালি করলায় না, আমার বাজান তুলিয়া গালিলায় না, গুষ্টি তুলিয়া গালিলায় না, ইলা মানুষ আছইন তো, আছইন না নি? ইনশাআল্লাহ আমরা আছি। আরো বেজান আছইন, খালি আমরা নায়, বেজান আছইন, আর ইলাও তো আছইন, দানা লগর সুসা ছাড়াইল যায়নি, মাতইন না কি? ও মাইর লাগানির পরে, এই তোর মা অতা, তোর বাপ অতা, ও তোর ফুফু বাগিয়া গেছলো তো, ইতারে ই ফতোয়া কিগে দিল? অগুরে দুগু মারছো, তওবা কর, আর মারিস না। বেটির ভাইয়াইন যে আটগু আছইন। আচ্ছা, তারে টুকরা টুকরা করলেই বানে, এখন কুন্তাইয়া আইছইন আল্লার হুকুম। কেউ কারোর বদলা ঘুরাইল যাইতো নায়। সারার দাম আল্লায় বাড়াইয়া দিছইন, সুবহানাল্লাহ কউক্কা। আবু সলমায় কইলা, মাত ইখান মানিলাইছি, অইলে মউত কার আগে আইবো, কার পরে আইবো, ইখান তো জানিয়ার না। ও উম্মে সলমা, আমি তুমার আগে যুদি মারা যাই, তুমি তো এক কলে কইলায় আর বিয়া করতাম নায়, আমি তুমার আগে যুদি মারা যাই, তা অইলে আমি অউ দোয়া করিয়া যাইয়ার, আল্লায় অলা একজন জামাই জানি আল্লায় তুমারে দেইন, যে জামাই দুনিয়া বিখ্যাত। বলো সুবহানাল্লাহ, সুবহানাল্লাহ। বেশ দিন গেল না, আবু সলমার ইন্তেকাল অইলো। মুসলমানি শাস্ত্র অনুযায়ী 4 মাস 10 দিন বাদে আপনার ইদ্দত ফুরার বাদে যে অন্যত্র বিয়া মানে, 4 মাস 10 দিন ফুরিছে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আপনার কাসিদ পাঠাইন আর কইন, যাও চাই, উম্মে সলমা যুদি রাজি পায়, তা অইলে আমি তানে শাদি করতাম। জোরে কউক্কা। নবীজির থাকি তো বালা জামাই দুনিয়াত আল্লায় পয়দা করছইন না, সুবহানাল্লাহ কউক্কা। উম্মে সলমার গেছে অউ কথা আওয়ার পরে, বিয়ার প্রস্তাব আওয়ার পরে, উম্মে সলমায় সইজদাত পড়িয়া কান্দইন আর কইন, "হায় রে আল্লাহ, আমার জামাই যে কত বড় ওলি আছলা, কি দোয়া করিয়া গেলা। আয় রে, নবীর থাকি তো বালা জামাই তুমি আল্লায় পয়দা করছো না।" ঘর সংসার অইলো নবীর খেদমতো, আর বাঁচলা কি আপনার করবলার যুদ্ধ পর্যন্ত। জোরে কউক্কা সুবহানাল্লাহ। নবীজির ইন্তেকালর পরে 62 বছর পরে কারবালার যুদ্ধ অইলো, ইমাম হুসাইন শহীদ অইলা, হযরতে উম্মে সলমা জীবিত আছলা সশরীরে। জোরে কউক্কা সুবহানাল্লাহ। اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. আয় আল্লাহ, আয় আল্লাহ, সকাল থাকি লই এখন পর্যন্ত জলসা জারি রে বা, আর ফজর পর্যন্ত, বাদ ফজর পর্যন্ত তুমি জলসারে কায়েম আর দায়েম রাখিও, ইয়া আল্লাহ। আয় আল্লাহ, যত উলামায়ে কেরাম অকল আইছইন, কইছইন, আল্লাহ আমরারে আমলর তৌফিক দেও, ইয়া আল্লাহ। আয় আল্লাহ, আজকের ই জলসার খাতিরে আমরার বেজায় কসুরিরে মাফ করিয়া দেও, ইয়া আল্লাহ। আয় আল্লাহ, আমরার মা বাপ, দাদা দাদি, নানা নানি, খেশ আকরাবা, ইষ্টি গুষ্টি, মায়ের খানদান, বাবার খানদান, হরনি খানদান, মুর্দেগানরে মাগফিরাত ফরমাও। নবীজির তামাম উম্মতর বেটাইন বেটিন যারা কবরবাসী অইছইন, আল্লাহ জন্নতবাসী বানাইয়া দেও। আর দুনিয়ার জমিনো যারা আছইন, আল্লাহ হায়াতে তৈবা দান ফরমাও, নেকি করবার তৌফিক দেও, বদির থাকি বাঁচিয়া রইবার হেফাজত আপনে ফরমাও। ই অঞ্চলর গুরুস্থান আপনে রহমতর ঝড়ি বরসাও। কার নৌকা কুন ঘাটো আটকিছে, তুমি আল্লায় ছুটাইয়া দেও, ইয়া আল্লাহ। দেশে বিদেশে চাকরি নকরির মধ্যে আমরার বেটা ভাতিজা আছইন, তারে হেফাজতে রাখিও, হালাল মাল দৌলত দিয়া মালামাল করিয়া আমন আমান বাড়ি খানিনে পৌঁছাই দিও, ইয়া আল্লাহ। আয় আল্লাহ, ইলা গরিব আমরারে বানাইও না, যে গুরবতির কারণে আমরার ইমান নষ্ট অই যায়, ইয়া আল্লাহ। ইলা ধন আমরারে দিও না, যে ধনর কারণে আমরার মধ্যে ফিরাউনি আইও, ইয়া আল্লাহ। হালাল মাল দৌলত ওলা দিও, যে দৌলতর কারণে আমরার দুনিয়ার সফর শেষ অই যায় গি, ইয়া আল্লাহ। নবীয়ে তো ভালাই খুজিছইন, আমরা খুজিলাম, দান ফরমাও। নবীয়ে তো বুড়াইতে ফানা চাইছইন, আমরা হকলে ফানা চাইলাম, আমরারে মাফ ফরমাও। واجعل آخر كلامنا عند الموت لا إله إلا الله محمد رسول الله. السلام عليكم ورحمة الله وبركاته. ইনশাআল্লাহ দোয়া করবা নানি, দোয়া করবা, আমিও দোয়া করমু।